हाय हेलो नमस्ते अंडी ना पेर गणेश वेलकम बैक टू बालमिक ट्यूटोरियल्स फ्रेंड्स ई रोज मैं डिस्कस चेसुकोबोये कांसेप्ट एंटंटे टॉर्शन इन शॉट्स ई टॉर्शन इन शॉट्स नुंडि सो प्रीवियस वीडियोस नंबर ऑफ प्रॉब्लम्स अनेदि नंबर ऑफ मॉडल्स लो मैं चेयडम अनेदि चेसाम सो अनदर मॉडल इंका डिफरेंट मॉडल्स अनेदि एमैना उन्नायंटे सो क्वेश्चंस लो ए विधंगा इस्तुन्नाडु अनेदि ओकसारि चेक चेसिनट्लयिते सो चूडंडि ओकसारि क्वेश्चन अनेदि एम इस्तुन्नाडु ऑलरेडी ई solid shaft of 150 mm diameter transmits 100 kilowatts power at 250 rpm taking modulus of rigidity 0.85 into 10 power 5 newton per mm square determine angle of twist in a length of 600 mm shear stress radius 45 mm okay so adi question so deentlo solid shaft ans annadu diameter anedi 150 ichadu power anedi 100 kilowatts power anedi ichadu 250 rpm అనేది ఇచ్చాడు ఓకే సో వాటితో పాటు మాడ్యులస్ ఆఫ్ రిజిడిటీ అనేది కూడా ఇవ్వడం అనేది చేసాడు కానీ ఇక్కడ ఫైండ్ అవుట్ చేయమనేది ఏంటి యాంగిల్ ఆఫ్ ట్విస్ట్ అంటే తీటా వాల్యూ అనేది ఫైండ్ అవుట్ చేయమన్నాడు సో లెంగ్త్ అనేది 600 mm అని ఇచ్చాడు షియర్ స్ట్రెస్ అనేది ఇంటర్నల్ స్ట్రెసెస్ అనేది ఫైండ్ అవుట్ చేయమన్నాడు రేడియస్ ఎక్కడ రేడియస్ అనేది 45 mm డిస్టెన్స్ లో ఫ్రమ్ సెంటర్ పాయింట్ నుండి 45 mm డిస్టెన్స్ లో ఉన్న దగ్గర షియర్ స్ట్రెస్ అనేది ఎంత ఉంటుంది అని అడిగాడు ఓకే सो राइट दीन डेटा ये विधा मुझे मन डेटा वेयलते मन ईजी आंसर चेयल डेटा चेक डायमीटर अने 150 एम एम अने पी 100 किलोवाट्स अने 250 आरपीएम अने सी 0.85 इंटू 10 पावर 5 न्यूटन फर् एम एम स्क्वेर थीटा अने फाइंड आउट एपड़ सो लेंथ अने 600 एम एम अने एंड स्मॉल शियर स्ट्रेस अने फाइंड आउट अंत इंटरनल स्ट्रेस अने रेडियस 45 दर शिय स्ट्रेस ओके सो दी मन की इलांट मोडल लास्ट वीडियो ओके सो इक फस्ट अड़गे क्वेश्चन थीटा वैल्यू सो वाट थीटा टीएल बाय सी जे ओके सो इन डेटा चेक टी अनेचेमो ఇచ్చడేమైనా టీ ఇవ్వలేదు అంటే మనం ఫైండ్ అవుట్ చేయాలి లెంగ్త్ ఇచ్చడా 600 mm ఇచ్చాడు నో ప్రాబ్లం సి అనేది ఇచ్చడా 0.85 ఇంటూ 10 పవర్ 5 న్యూటన్ పర్ mm స్క్వేర్ అని ఇచ్చాడు జే అనేది ఇచ్చడా సో వాట్ ఇస్ జే వాట్ ఇస్ జే సో జే మీన్స్ 5/32 డి పవర్ 4 ఓకే డి ఇచ్చడుగా అంటే జే వస్తున్నట్టే ఓకేనా రైట్ అంటే ఇక్కడ మనం ఫైండ్ అవుట్ చేయాల్సింది ఒక టార్క్ ఒకటే మనం ఫైండ్ అవుట్ చేయాలి సో t ఈక్వల్స్ టు మన ఫార్ములా ఉంది p ఈక్వల్స్ టు 2π/60 ఆ t ని అక్కడే ఉంచి సో సెపరేట్ చేసేయండి మిగిలినంత కూడా అంటే p ఇంటూ 60/2πn ఇది ఫార్ములా p అనేది ఇచ్చాడుగా 100 కిలోవాట్స్ అనేది ఇచ్చాడు 2πn అనేది 250 rpm ఇచ్చాడు టార్క్ అనేది ఈజీగా వచ్చేస్తుంది ओके सो पी अने 100 इंटू 10 क्यूब किलोवाट्स इंटू 60 बाय 25 इंटू 250 सो दी कैश चेस्ते इकड़ा टार्क अने 3819.72 न्यूटन मीटर्स यूनिट्स पक्का ये विधा चेंज अभी एमएम मीटर लाने जाग्रत चेकाली ओके सो टार्क अनेदी एंत वच्चिंदि इक्कड 3819.72 न्यूटन मीटर लोकि वच्चिंदि ओके सो टी वच्चिंदि एल तेलुसु सी तेलुसु जे तेलुसु थीटा अनेदी वच्चेस्तुंदि कदा सो इक्कड जे वाल्यू कूडा मीरु फाइंड अवुट चेसियंडि सो जे वाल्यू कूडा फाइंड अवुट चेसियंडि सो जे वाल्यू फाइंड अवुट चेयालि अंटे अंड अगेन जे फार्मुला एंटन्स अन्नाम इक्कड सो जे ईक्वल्स टू 5/32 d पावर 4 क्लियर 5/32 d అనేది ఇచ్చాడు కదా అందులో 150 mm అని 150 పవర్ 4 ఏమా వచ్చిందా సో వాల్యూ కేష్ కొట్టుంది ఎంత వస్తుందో వాల్యూ అనేది సో j వాల్యూ 49 ఎంత వస్తుందమ్మా 4970977.5 जे काबट्टी एमएम पावर 4 यूनिट्स
सो इप्पुडु कंप्लीट जे कूडा मनकु तेलिसिपोयिंदि ओके सो राइट थीटा वैल्यू व्हाट आर गिविंग थीटा वैल्यू सी जे अंतेना टी एल बाय सी जे फार्मूला ओके सो व्हाट इज टी मनं फाइंड आउट चेसाम एंत वच्चिंदि 3819.72 चेक चेयंडि चेक चेयालि ఇక్కడ న్యూటన్ మీటర్ లో ఉంది ఓకే సి అనేది దేంట్లో ఇచ్చాడు సి అనేది ఎంఎం స్క్వేర్ న్యూటన్ ఫర్ ఎంఎం స్క్వేర్ ఇచ్చాడు కాబట్టి ఈ టీ ని ఇంటూ 10 క్యూబ్ అనేది చేయండి ఓకే రైట్ ఎల్ అనేది ఎంత ఇచ్చాడు ఇక్కడ 600 ఎంఎం సో కాబట్టి 600 ఎంఎం అనేది తీసుకోండి బై సి ఎంత ఇచ్చాడు మనకి 0.85 इंटू 10^5 न्यूटन फॉर एमएम स्क्वेयर्स इंटू सो जे वैल्यू मैं फाइंड आउट 4970097.5 सो जे वैल्यू मन सो इप्पुडु थीटा वैल्यू मन ईजी गा वस्तुंदि एंत वस्तुंदि थीटा वैल्यू अनेदि फाइंड आउट चेस्ते चेक चेयंडि सो 0.00054 రేడియన్స్ అనేది వస్తుంది ఇది తీటా వాల్యూ ఓకే సో దీన్ని మీరు కావాలనుకుంటే డిగ్రీస్ లో మార్చుకోవచ్చు ఎంత వస్తుంది డిగ్రీస్ లో మార్చితే 0.03 డిగ్రీస్ అనేది వస్తుంది డిగ్రీలో మార్చాలంటే 180/5 చేయండి రేడియన్స్ లో మార్చాలంటే 5/180 అనేది చేయండి ఏమా రైట్ వాడు అడిగిన తీటా వాల్యూ అనేది వస్తుంది ఏదో ఒక చేంజ్ సరిపోతుంది రెండు అవసరం లేదు ఓకే ఇంకేం అడిగాడు క్వశ్చన్ ఇక్కడ క్యూ అనేది అడిగాడు ఓకే ఇప్పుడు మనకు క్యూ అనేది తెలిసిన ఫార్ములానే ఏంటి ఫార్ములా మనకి ఈక్వేషన్ ఏంటి సి తీటా బై ఎల్ షియర్ స్ట్రెస్ టు ఆర్ అండ్ అగైన్ స్మాల్ షియర్ స్ట్రెస్ టు స్మాల్ ఆర్ అండ్ ఈక్వల్స్ టు టీ బై జే మనకు కావాల్సింది ఇవి రెండే మొత్తం ఈక్వేషన్ అంతా అవసరం లేదు కాబట్టి సో దీని నుండి షియర్ స్ట్రెస్ టు కెప్లర్ ఈక్వల్స్ టు క్యూ బై ఆర్ అనేది తీసుకోండి మనకు కావాల్సింది ఈ వాల్యూ కాబట్టి క్యూ ఈక్వల్స్ టు షియర్ స్ట్రెస్ టు ఆర్ ఇంటూ ఆర్ ఓకే మనకు షియర్ స్ట్రెస్ ఇచ్చాడా ఎక్కడైనా ఇవ్వలేదు వెరీ గుడ్ మనకి షియర్ స్ట్రెస్ అనేది ఇవ్వలేదు కాబట్టి షియర్ స్ట్రెస్ అనేది మనం ఫైండ్ అవుట్ చేయాల్సిందే ఇది ఫస్ట్ కేస్ అలా ఉంచండి ఇది ఫస్ట్ కేస్ అలానే ఉంచండి మనకు షియర్ స్ట్రెస్ ఇవ్వలేదు కాబట్టి మన షియర్ స్ట్రెస్ ఫైండ్ అవుట్ చేసి ఇక్కడ నుండి మళ్ళా వాల్యూ అనేది మనం ఫైండ్ అవుట్ చేయొచ్చు లేదు ఈ రిలేషన్ పక్కన పెట్టండి ఈ రిలేషన్ కన్నా ఈ రెండింటి రిలేషన్ అనేది తీసుకోండి ఇప్పుడు ఓకే దీని ఎక్స్ట్రా లోడ్ అవుతుంది కాబట్టి మళ్ళీ ఫైండ్ అవుట్ చేయడానికి షియర్ స్ట్రెస్ అని ఫైండ్ అవుట్ చేయొచ్చు కానీ ఎక్స్ట్రా బర్డెన్ అవుతుంది కాబట్టి సో ఈ టూ వాల్యూస్ తీసుకోండి ఏంటి స్మాల్ క్యూ బై ఆర్ ఈక్వల్స్ టు టీ బై జే టీ అనేది మనం ఫైండ్ అవుట్ చేసాం జే అనేది కూడా మనం ఫైండ్ అవుట్ చేసాం ఈజీ అయిపోతుంది కదా సో రైట్ అంటే మీరు చెక్ చేసుకోవాలమ్మా ఎప్పుడు పడితే ఏ ఫార్ములా అయితే కరెక్ట్ గా సెట్ అవుతుంది అనేది మీరు చెక్ చేసుకోవాలి ఓకే టీ ఎంత వచ్చింది మనకి 3819 అంతేనా టీ ఎంత వచ్చింది 19.72 ఓకే జే వాల్యూ దేంట్లో ఉంది ఇక్కడ జే వాల్యూ అనేది ఎంఎం లో ఉంది కాబట్టి సో ఇంటూ 10³ అనేది పెట్టండి ఇక్కడ టీ అనేది మనకు దేంట్లోకి వచ్చింది న్యూటన్ మీటర్లోకి వచ్చింది ఇక్కడ టీ అనేది కాబట్టి ఇంటూ 10³ పెట్టండి బై జే వాల్యూ ఎంత జే వాల్యూ వచ్చింది 4970097.5 ఇంటూ స్మాల్ ఆర్ రేడియస్ ఇచ్చాడు వాడు స్మాల్ ఆర్ రేడియస్ అనేది ఎంత ఇచ్చాడు 45 సో దీన్ని మీరు క్యాల్కులేట్ చేయాలి క్యాల్కులేటర్ కొట్టండి ఎంత వస్తుందో స్మాల్ క్యూ ఈక్వల్స్ టు ఎంత వస్తుందో చూడండి చెక్ చేయండి ఎంత వస్తుందో 3.46 న్యూటన్ ఫర్ ఎంఎం స్క్వేర్డ్ సో క్యూ ఈక్వల్స్ టు 3.46 న్యూటన్ ఫర్ ఎంఎం స్క్వేర్డ్ అనేది వస్తుంది ఇది వాడు అడిగిన క్యూ వాల్యూ ఏమా సో ఒకసారి మరలా మీరు రిపీటెడ్గా ఒకసారి చేయండి మీకు ఈజీగా అర్థమైపోతుంది మనకు కావాల్సిన ఫార్ములాస్ వస్తే సరిపోతాయి ఓకేనమ్మా థ్యాంక్ యూ వెరీ మచ్